왼쪽 무릎 계속. 무릎이 네. 자전거 타고 나서 네네. 관절이 아파가지고 아, 네. 좀 죄송해요. 제가 천천히. 천천히. 인상 쓰시는 거예요? 얼마나 힘들까. 선생님 저렇게 사는 줄 몰랐어. 이걸 왜 쓰는 거지? 손왜 저래? 손왜 저래? 최면 걸린 거예요? 잘 바뀌시는데? 또 드시네. 어찌 안 벗어도 될 것 같은데 장갑. 화장실. 무슨 코스가 남았지? 뭐야? 장갑 끼고 화장실을 가신다고요? 뭐 하는 거야? 청소용 장갑인가 진짜 깔끔하구나. 아니 근데 집이 너무 깨끗해. 줄눈이 하얗잖아. 줄눈이 하얗네. 그러네. 이건 말이 안 되고. 예쁜데 이거? 아니 봐봐 화장실을 지금 보면은 건조하고 깔끔하잖아 그냥. 근데 맨날 하는 게 아니라서 한 5일 정도 한 번. 기다려주고. 그 뭐 저한테 뭐 저걸 어떻게 닦냐 진짜 DM으로도 엄청 많이 오셨어요. 근데 그랬을 것 같아 진짜. 그래. 광이 나잖아. 그러니까 청소라는 게 야 이거 언제 몰아서 하지 하면 힘든데 이거 그냥 한 번 도는데 뭐 5분도 안 걸리는 거를 깔끔하고 막 그거 신경 쓰는 게 아니라 보이는 것들 딱 봤는데 약간 누리끼리 그러면 닦으면 되잖아요. 그게 끝이에요. 아니 그러니까 이 루틴이 딱 그냥 너무 자연스럽잖아. 무슨 가방처럼 저렇게. 진공 청소기로 먼지 한번 닦고. 우와. 야 깔끔하네. 이거 안 쓰는 사람들 되게 많을걸요? 안 써, 안 써. 저거 안 써. 이사 갈 때 마지막으로 딱 쓰고. 진공 청소기 교체해서 문틀 닦고. 우와. 야 헤드를 바꿔. 용품도 되게 다양하잖아 보니까. 저거는 물티슈로 하고 나면 이게 때가 묻어가지고 맞아, 맞아. 저걸로 해야 돼. 와. 마지막에 제가 항상 좋아하는 호텔식 스프레이로 이제 방향제로. 룸 스프레이까지. 너 너무 좋아, 저 냄새. 저게 사실 저게 근데 쉽지는 않은데. 진짜. 최고다. 우와. 샤워할 때도 칫솔이나 이런 거 어차피 버리는 거 있으면 쟁겨놨다가 그냥 끝으로만 살살살 문지르면 그냥 끝나는 거죠. 아이고 되다. 아, 이래서 물 끓여놨구나. 박테리아까지 다 죽었네 저거. 나 저기다 라면 가서는 상종도 안 해. 와. 만족스럽다. 뭔가 뜨거우면 뭔가 좀 살균 느낌이 들어서. 근데 나도 되게 기분 좋다 이거 보니까. 아우 깨끗하다. 진짜 새집. 이거 거의 입주 청소지. 우와. 모델하우스. 아우 기분 좋다. 우와. 가만히 있어 보니. 거울도 깨끗해. 그러네. 얼룩, 뭐 물때 이런 거 하나도 없네. 아유. 이것도 씻으니까 앞에 보이니까 이제 하는 거지. 아유. 아, 나도 있는데 저거. 캐릭터 키 뭐야?
캐리코티. 캐리코티. 루틴 좀 보자 궁금해. 와우. 나는 근데 이상하게 코털 삐져나오는 게 싫더라고. 어머. 눈썹 관리하네. 면도기로? 진짜로? 눈썹 밑에 털 나온 게 지저분해가지고. 요즘에는 팬분들이 이렇게 좋아해 주시니까 좀 신경을 좀 많이 쓰는 것 같아요. 아유. 우리 아버지 같기도 하고. 그러니까. 왔다 갔다 해. 오이비누. 아직도 군대에 있는 거? 저 오이비누가 좋은 게 화장실 향이 은은하게 나서 좋아요. 오이비누 추천할게요. 냄새 좋지. 이걸 추천한다고? 군대에서 질리게 썼어. 그 오이비누가 저는 그 향이 되게 좋아요. 간만에 써보고 싶다. 어우. 나 안 쓴 지 너무 오래됐어. 아이고. 우와. 야, 얘도 빡빡하는구나. 너 나랑 되게 비슷하다. 어우, 2차 세안까지. 어유. 이 긴 딜을 많이 해야 돼요. 아우. 야 진짜 깔. 아유 아유. 티나. 매일 이렇게 닦는다고? 맨날요. 이건 치약 핑크색 되겠다 이거. 피나는데 시원해. 와. 어유. 아, 시원하다. 괜찮은 거요? 왜 하는 거야? 아니 근데 시원해요 저기. 아니, 누가 옛날에 입냄새 난다고 뭐라 하냐? 왜 이렇게까지 하는 난 건데? 이거는 좀 뭐. 그런 게 아니라 나는 청소든 뭐든 할 때 조금 한 번 할 때 좀 제대로. 헛구역질 하면 뭐가 좀 싫어. 맞아. 제대로 닦는 느낌. 아유. 근데 저렇게 하는데 이빨이 누런 건 왜 그런 거야? 그거 뭐 타고났더라고요, 진짜. 미백을 좀 하면 괜찮을 것 같아. 근데 나 미백 나랑 내 톤이랑 안 어울릴 것 같아. 이게 다 퍼스널 투스 컬러라는 게 있는 거죠. 웜톤이시네 웜톤. 그러니까 형은 가짜 겨울쿨이잖아. 그렇지. 자일리톨, 자일리톨. 원장님 풀톤. 가짜. 강남 쿨톤. 자일리톨. 난 쿨톤. 이게 무슨 짓이야? 눈이 충혈됐잖아. 목줄이나 닦고. 한 번 할 때 좀 그렇게 하면 되게 시원해. 아, 깔끔하네. 개운하긴 하네 그래도. 눈이 시뻘겋잖아, 비누 들어가. 야 아니겠다 아니겠어. 이런 통이 나와? 저 부동액 아니에요, 부동액? 아니, 저런 통이 나와? 아니, 치실을 아까 그러니까 이건 뭐 제 그냥 루틴 같은 건데 좀 소독하는 그런 감염될까 봐. 그리고 가글도 저는 엄청 센 거예요. 저거 엄청 세. 리스테린이야? 예? 리스테린? 리스테인 뭐예요? 저 있어 독한 거. 이름을 모르는데 쇼핑을 어떻게 하죠? 저 혓바닥 말려서 가는 그냥 거. 가서 그냥 딱 봐. 제일 파란 거. 아, 내가 시원해. 보면서도 시원. 내가 저걸 아니까. 와 근데 밝아졌어. 밝아져. 밝아졌어. 왜냐면 이중세 하나니까. 오케이. 아유 진짜 관리하는 연예인이야. 아니 그게 아니라 이 백반증이 여기가 옆에 오른쪽 왼쪽이 건조해져서 안 돼요. 아 그래.
하나도 안 들어오는데 이게. 한 생겼죠? 어디 찢어야 돼? 많이 났는데? 아니 사이즈를 좀 큰 걸로 해주지. 위만 건조하잖아 이거. 그러네. 아 좋아. 색이 저렇게 팽팽한 거 처음 봤어. 아이고야. 이게 뭔 소리야? 아니 저 리클라이너 소리. 나 실수하신 줄 알았어. 아유 시원하게 그냥 뭐. 이게 오래 뛰는 줄 알았어. 저렇게 길게 뛸 수가. 먹은 양으로 보면 깜짝 놀랐어. 아니 뭐 기상나팔처럼. 내가 이거 얘기 안 하면 안 될 것 같아. 얘기 안 하면 큰일 나. 이거 리클라이너 소리. 먹은 양이 있으니까. 요이차. 요이차. 귀여워. 진짜 무해하다. 웃겨. 오케이. 다 됐다 시간 거분이 일어나. 어저저저저저저. 어쭈. 아 정확한 시간에 떼려고. 아, 안 그러면 더 건조해. 건조해지. 맞아. 아유. 시원하게 하시네. 이건 또 뭐야? 아 저게 선스틱용으로 해서 이제 바르고 나가죠. 아. 요즘에는 이제 그렇게 사실 못 발라요. 그렇게 하얗게 바르고 나면 제가 이제 체격도 크고 하니까 주말에 라이딩 한번 갔는데 다 알아보시고 그렇지, 이제 다 알아보지. 많이들 이제 좋아해 주셨는데 저는 제가 이제 편하지가 않더라고요 라이딩 할 때. 그래서 요즘에는 아까 썼듯이 이제 백탁 없는 제품으로 이게 깔끔하게 너무 잘 나와서. 빈틈이었구나 이거. 여름이 왔구나 여름이 왔어. 시원해 보인다 근데. 잠깐만. 너무 치명적이야. 나를 만나도 할게 나의 사랑을 얘기해줘. 찜질방 가셨네. 일일 일시간대면 또 먹어. 아, 중간에 저 간식은 저 단백질 때문에. 미용실인가 저 과자 있는 겁니까? 근데 미용실에 무슨 삼룡달걀이 왜 있어? 어? 이게 뭐야? 환자 병원이야? 아, 병원에 간식이 있어. 네, 안녕하세요. 네, 이쪽에 앉으시고. 한 달 정도 전에 자전거를 타고 가다가 한강에서 큰 사고가 좀 났었어요. 왜냐면 완전 낭떠러지 완전 심하게 굴렀는데 다행히도 제가 낙법을 치면서 떨어지는 바람에 그나마 이 정도 다친 거고 누가 이제 추천하더라고요. 한의원 가서 침 맞아봐라. 맞았는데 너무 좋아서 그래서 이제 오늘 가게 된 거죠. 쉬는 날. 앉으시고. 엘베 좀 빼주세요. 편하게. 앉으시고. 구성환님. 계란을 먹다가 많이 드셨네. 좀 먹고 들어오지 이거. 전에 그 무릎 치료 받으시는 거 예. 네. 괜찮으세요? 왼쪽 왼쪽 무릎 계속. 무릎이 네. 자전거 타고 나서 네네네. 계속 관절이 아파가지고 아, 네. 좀 죄송해요. 제가 아, 천천히 하세요. 천천히. 선생님도 얼마나 놀랄 거야 지금. 의사 선생님을 우참을 시키면 안 되지. 아, 네, 천천히. 괜찮아요.
일상 쓰시는 거예요. 얼마나 힘들까. 선생님 저렇게 사는 줄 몰랐어. 아 선생님 귀여우시다. 슬픈 생각. 관절 다쳤는데 네. 여기가 아직까지 좀 욱신욱신 걸을 때 아니면 걸을 때요. 그러니까 걸을 때 그러세요? 아직 있네. 그리고 이제 제가 혈압이 좀 있다 보니까 네. 눈이 지금은 침 딱 맞고 나서 좀 화한 느낌 네네. 그거 저번에 맞았던 거 그것도 네네. 너무 좋았고 그 원래 비염 조금 심하시던 거. 예 그러니까 저번에 이제 침 맞았을 때 그냥 뻥 뚫리더라고요. 계란 한 3개 넣었어. 계란이라 이게 노른자 때문에. 그러면은 일단은 그 무릎 치료하시고 그 다음에 침 치료 좀 하고 그렇게 예, 할게요. 예, 예. 네. 감사합니다 선생님. 물좀 줘. 나 진짜. 이렇게 쩝쩝 씻고 있네. 아니 저기 계란 맛있어. 이쪽에 이쪽에 누구세요? 이쪽에. 네. 슬리퍼 아동용인데. 그래요? 어쩌지? 애들용. 일단은 조금 누워 계시고요. 예, 예, 예. 침 어떻게 많이 넣어드려요? 조금 넣어드려요? 적당히 넣어. 적당히요? 네, 알겠습니다. 근데 나는 그 침이 들어왔을 때는 상관없는데 들어가기 전에가 그게 싫어요. 맞을 것 같기 딱 그 직전에 겁이 많은 거에 비해서 뭐 편안하게 잘 맞았던 것 같아요. 무릎은 보호대는 좀 차시는 게 좋아요. 차는데 네네. 내가 오늘 자, 무릎은 다 끝났고요. 좋아. 눈 계속 좀 침침하세요? 눈. 눈이 좀 침침해. 그럼 얼굴에 놓지. 아유. 눈이 침침. 저 맞아. 맞아. 그렇게 해. 아. 코하고 힘 빼시고. 머리에도 좀 안 놓을게요. 머리요? 머리. 머리? 네. 요새 좀 바쁘고 하시니까. 힘 빼시고 괜찮아요. 플로팅. 잡았어. 머리 좀 맑아지시라고. 요새 스트레스도 많고 하실 테니까. 네. 다 끝났어요. 조금만 쉬고 계세요. 근데 또 놓고 나면 또 시원해져. 맞아요. 그거. 이거 뭐야? 야 봄이네. 먹고 자고. 이걸 왜 쓰는 거지? 손왜 저래? 손왜 저래? 최면 걸린 거예요? 침 좀 뺄게요. 뒤에 더 놔드릴까요? 아니야 이렇게 딱 좋아. 시원해요. 네, 됐습니다. 감사합니다. 조심 들어가세요. 네. 이때가 기분 제일 좋아. 아유.